ลงคอ เหรียญบาทก็ว่าหลอดลมเนี่ยอันตรายแล้วนะ ถ้าเหรียญห้าเนี่ยใหญ่กว่าเหรียญบาทเข้าไปแล้วเนี่ย ลำบาก เกิดเรื่องอะหยังขึ้น ลองมาฟังจากหนังสือพิมพ์ข่าวสดออนไลน์ ฉบับวันตี้ 16 ธันวาคม 2563 เวลา 6 โมง 55 นาที เกือบ 7 โมง 1 ทุ่มวันนี้ อุทาหรณ์ครู เผลอกำเดียวบ่ดาย ละอ่อนอนุบาล 2 ก็ได้กลืนเหรียญห้าลงคอไป อู้ น่ากลัวเหมือนกั๋นนะ ฟังอี้เนาะ วันตี้ 16 ธันวาคม หน่วยกู้ภัยสัจจะพุทธธรรมแห่งประเทศไทย ก็ได้ฮับแจ้งจากศูนย์กู้ชีพว่ามีละอ่อนนักเฮียนจั๊นอนุบาล 2 กลืนเหรียญ 5 บาทติดคอ ขณะนี้ก็ได้นำส่งโฮงพยาบาลกบินทร์บุรี โดยละอ่อนนั้นมีอาก๋านคลื่นไส้อาเจียนฮากโอ๊ะโอ๊ะโอ๊ะออกมา หายใจ๋ติดขัด ตางโฮงพยาบาลกบินทร์บุรีก็ได้หื้อก๋านจ้วยเหลือในเบื้องต้นเต็มความสามารถ ก่อนจะได้นำตั๋วส่งต่อไปยังโฮงพยาบาลเจ้าพระยาอภัยภูเบศรเป๋นก๋านด่วน ต่อมาผู้สื่อข่าวก็ได้เดินตางไปยังโฮงเฮียนบ้านวังกวาง ตำบลวังต้าจ๊าง อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี ก็ปะกับนายพดุงพล ปิดทรัพย์ ผู้อำนวยการของโฮงเฮียนดังกล่าว นายพดุงพลกล่าวว่า เมื่อยามเจ๊าก็ได้ฮับรายงานจากครูประจ๋ำจั๊น ว่ามีละอ่อนนักเฮียนอนุบาล 2 อายุ 5 ขวบ ได้กลืนเหรียญนะ ตกลงไปตี้คอ กลืนลงไปเหรียญ 5 บาท ตั๋วเก่าก็เลยสะดุ้งตกใจ๋ ก็ฟั่งฟ้าวแจ้งหื้อครูประจ๋ำจั๊นนำตั๋วละอ่อนส่งโฮงพยาบาลอย่างเร่งด่วน และหื้อครูรายงานความคืบหน้าเป๋นระยะระยะ เหตุก๋ารณ์ตี้เกิดขึ้น ตางโฮงเฮียนขอแสดงความเสียใจ๋กับเหตุก๋ารณ์ตี้เกิดขึ้น ซึ่งตางโฮงเฮียนเองก็มีคุณครูดูแลละอ่อนอย่างใกล้ชิด แต่ขณะเกิดเหตุนั้นละอ่อนนักเฮียนอยู่ในวัยตี้มันฮ้ายต๋ามประสาละอ่อน ก็เลยเกิดเหตุก๋ารณ์ตี้บ่คาดคิด หรือว่าบ่กึ๊ดบ่ฝันมาก่อน ตางด้านนางสายทอง จันทร์หอม ครูประจ๋ำจั๊น ก็ได้บอกว่า ในยามตี้เกิดเหตุ ละอ่อนนักเฮียนก็ล้างมือ ล้างมือตวยกั๋น แล้วก็ได้หยิบเหรียญขึ้นมาอม แล้วก็มันผลดลงคอไป กู้ครั้งเนี่ยจะบอกละอ่อนนักเฮียนบอกไว้ตลอดว่า บ่หื้อเอาเหรียญตี้ป้อแม่หื้อมาเนี่ย ไปใส่ หรือว่าไปอมไว้ตี้คอ หื้อเอาใส่ตี้ก๋างเก๋ง และห้ามเอาออกมาเล่นนะ ก่อนจะเถิงเวลาพักเตี้ยง แต่ครั้งเนี้ยตั๋วเก่าเผลอไปกำเดียวบ่ดาย เอามาผ่อหันมา โอ้ ละอ่อนนี่ยังตะเลือกตะฟื้นละเอ้นะ กลืนลงคอไป ตางครูนี่ก็ขอกราบขอโทษผู้ปกครองไว้ ณ ตี้นี่ อันนี้เป๋นเรื่องราวตี้ได้เสนอกั๋นมาสดๆ ฮ้อนๆ บ่เมินมาประมาณชั่วโมงป๋ายนี้เนาะ ส่วนจะเป๋นอย่างใดก็ติดต๋ามข่าวกั๋นต่อไปว่าละอ่อนเนี่ยจะรอดไหม รอดมาก่อ หรือว่าตางครูจะโดนตางวินัยอะหยังก่อ หรือว่าตางผู้ปกครองจะออกมาเดือดฮ้อน แสดงความฮับผิดชอบของครูตางโฮงเฮียนหรือผู้บริหารแค่ไหนอย่างใดเนาะ ในด้านของก๋านวิเคราะห์ข่าวหื้อหันธรรมะญาติโยมตังหลาย ละอ่อนเนี่ย เปิ้นฮ้องว่า ภาษาบ้านเฮาเปิ้นฮ้องว่าหยังดา มันบ่ฮู้ขี้มีดัง อี้เนาะ กำบ่าเก่าเฮานะ ก็คือไร้เดียงสา บ่มีความเดียงสา ฮู้เรื่องนั้นฮู้เรื่องนี้ อะหยังตี้มันจะกิ๋นได้ ยัดเข้าใส่ปากได้ มันก็เอาใส่อะ อนุบาล 2 กระแตเนี่ย มันก็กึ๊ดว่าเป๋นลูกอมอะเนาะ ก็เข้าไปเป๋นทอฟฟี่ เป๋นนั้นขนมอม อมไปอมมามันบ่ใจ้ มันเป๋นเหรียญ หมู่เฮาเนี่ยญาติโยมตังหลาย ก็ถ้าจะเกยเหมือนกั๋น อาตมานี่ต๋อนเป๋นละอ่อนก็เกยนะ เหรียญเนี่ยบ่ฮู้ว่าอมไปหยัง มันก็ใค่อม มันก็อมเหรียญไปอั้นนะ เล่นไปอั้นนะ มันก็บ่หันจะลำอะ พอเสร็จเรียบร้อยแล้วก็คายออกมาไปซื้อขนม จ๋ำได้ เออ เป๋นอย่างอั้น มันด้วยความตี้ว่าละอ่อนมันหันหยังมันก็ยับใส่ปากอะ อันตรายนะ เข้าไปแล้วเกิดมันไปบัดหลอดลมเนี่ย หายใจ๋บ่ออกต๋ายเลยนะฮะ ฉะนั้นแล้วเนี่ย จะไปลาสาญาติโยมตังหลาย ธรรมะตี้เฮาผ่อในต๋อนนี้คือละอ่อนมันกึ๊ดบ่ถูกบ่ถอง ก็น่าหันใจ๋ตี้สุดคือครูประจ๋ำจั๊น เพราะว่าคุณครูเนี่ยบ่ได้มีความโหดร้ายไปบุบไปตี๋ หรือไปบังคับขู่เข็ญละอ่อน แต่ว่าพยายามบอกหื้อละอ่อน แล้วก็พยายามตี้จะดูแล แต่แน่นอนเลยครูคนเดียวละอ่อนมันหลายคนแล้วมันฮ้าย ก็มีโอกาสเป๋นไปได้ตี้จะผิดพลาดเกิดขึ้นโดยความบ่ได้ตั้งใจ๋ ก็บ่ฮู้ว่าจะเกิดอะหยังขึ้นเนาะ แต่ตี้แน่ๆ ก็คือว่าละอ่อนเนี่ยภาวนานะ ผลบุญต่างๆ เนี่ยปกปักฮักษาหื้อปลอดภัย คุณหมอจ้วยไว้ได้ อันนี้เป๋นอุทาหรณ์สอนใจ๋ชัดเจน คนตี้มีลูกมีหลาน ต้องระมัดระวัง ของอะหยังตี้หื้อลูกหื้อหลานเฮาจะเล่นน่ะ เฮาจะต้องคัด เฮาจะต้องผ่อหื้อดีก่อน ละอ่อนตั๋วน้อย ต้องระมัดระวัง มันเอาหยังใส่ได้มันก็เอาใส่ ต้องระวัง ถ้าญาติโยมหันปากกา ญาติโยมสังเกตปากกา ก็ปากกามีอยู่ชนิดนึ่งนะ ซึ่งเฮาเกยใจ๊ ปากกา บอกยี่ห้อก็ได้ ปากกาฮอตอะ ปากกาหัวม้านะ ม้าลายม้านั่นน่ะ ตี้เฮาใจ๊เขียนนะ มันจะมีบนหัวเนี่ย สังเกตต๋อนตี้เปิ้นเอาซุบอะ ตี้เป๋นหมวก เป๋นไอ้ซุบปากกาไว้นั่นน่ะ แล้วดึงออกมามันจะมีฮูน้อยๆ อยู่ตี้หั้น อาตมาเป๋นละอ่อนก็งงเหมือนกั๋นว่ามันมีไว้อะหยัง อ๋อ พอไปหันตี้เปิ้นมาหื้อความฮู้นะ เปิ้นบอกว่าป้องกั๋นละอ่อน มันเอาใส่ปากแล้วกลืนลงไป เพราะถ้ากลืนลงไปแล้วมันบ่ได้อากาศหายใจ๋ไปบัดหลอดลม แต่ว่าฮูน้อยๆ เนี่ยมันจะจ้วยได้ อย่างน้อยก็หายใจ๋ฟรีๆ ตันตี้จะไปหาหมอ หมอจ้วยเหลือตัน โอกาสตี้จะรอดมีสูง อย่างนี้เป๋นต้น อ๋อ ก็เลยฮู้ว่าจาใดเถิงอันปากกาตี้เปิ้นเขียนน่ะ ฝามันน่ะ ตี้เฮาซุบนั่นน่ะ เออ จาใดมันมีฮูกี้วีน้อยเดียวตางบนนั่นน่ะ อ๋อ เป๋นว่ามันเป๋นอย่างอี้เนาะ แต่นั้นมันก็บ่แน่นะ ญาติโยมตังหลาย เพราะว่าสิ่งเหล่านี้เปิ้นเยียะหื้อป้องกั๋น แต่ถ้าจะตี้แต๊ตี้ดีตี้สุด ก่อนจะแก้ไขคือเฮาป้องกั๋นตั๋วเก่าลูกหลานเฮาดีกว่านะ ต้องสอดส่องดูแลใส่ใจ๋นะ เฮาต้องใส่ใจ๋ ต้องมีธรรมะคือความกรุณา เมตต๋าตั้งไว้ แล้วกรุณาเสียสละเวลา ดูแลลูกหลานของเฮาหื้อมันดีๆ คนตี้เป๋นครู คนตี้เป๋นปี้เลี้ยง ก็ต้องใส่ใจ๋ดูแลหื้อดีๆ ตวยเจ้นเดียวกั๋น มันเผลอบ่ได้นะ ญาติโยมตังหลาย บ่มึงเนี่ยบ่ได้นะ กำเดียวเต้านั้นน่ะ ละอ่อนอาจมีปัญหาได้เนาะ ฉะนั้นแล้วก็อย่าตั้งอยู่ในความประมาทขาดสติเหมือนกั๋นเนาะ ต้องใส่ใจ๋ดูแลผ่อกอยหื้อดี ลูกเปิ้นก็เหมือนลูกเฮานะ ยิ่งเป๋นความฮับผิดชอบสูง ต้องดูแลละอ่อนเนี่ย อันเนี้ยเป๋นเรื่องตี้หนักใจ๋สำหรับคนเป๋นครูน่าดูเลยนะ เพราะสมัยก่อนเนี่ย อาตมาจ๋ำได้ว่าต๋อนเป๋นละอ่อน นักเรียนเนี่ยกั๋วครู แต๊นะโยม โยมก็เหมือนกั๋นเนาะ รุ่นหมู่เฮาเนี่ยมันเป๋นนักเรียนตี้กั๋วครูลอ แล้วครูเปิ้นเป๋นครูแต๊ๆ นะ เวลาละอ่อนบ่มาเนี่ย ตวยหาบ้านปู้นลูก อาตมาจ๋ำได้ต๋อนอาตมาเป๋นละอ่อนนะ อยู่จั๊น ป.1 ขี้ไก่ 2528 2528 อาตมาอยู่ ป.1 ขี้ไก่ ต๋อนนั้นจ๋ำได้ว่าบ้านเฮาเป๋นบ้านตี้ทุรกันดาร เป๋นบ้านนอกคอกนา ขนุนเปิ้นยังบ่ลาดยางเลยโยม เป๋นลูกรัง แล้วครูเปิ้นก็บ่มีโครงก๋านสำหรับอาหารก๋างวัน หรือว่าหื้อเฮาห่อข้าวไปกิ๋นเตื้อ เปิ้นก็ไปเฮียนเกิ่งวันเสร็จแล้วก็หื้อเฮาปิ๊กบ้านไปกิ๋นข้าวตอน แล้วปิ๊กมาเฮียนเอี้ยกะ เปิ้นฮ้องว่า อย่าด่าละอ่อนมันไปเฮียนเกิ่งวันน่ะเนาะ แล้วก็บ่ไปกะ วันแรกบ่ไป ก็วันสองบ่ไป ครูก็ตวยกะ กำเนี้ย ปะโท้ ตวยมาเลยนะ และจ๋ำได้ว่าหลบครูได้อยู่ แต่ว่าเปื้อนแหมคนเนี่ย โอ้ ครูเอาไม้แส้เฆี่ยน ปะโท้ มันไห้ไปนะ ต้องปิ๊กไปโฮงเฮียน กั๋วก็กั๋วนะ ตกแหมวันไป กั๋วครูทำโต้ษ ก็โดนไม้แส้อยู่ แต่บ่หนักเต้า อันนี้กั๋วแต๊กั๋วว่า เอาเวลาใผก็ต๋ามตี้โดนครูเนี่ยเอาไม้แส้เฆี่ยน ญาติโยมตังหลาย ไห้มาฟ้องป้อฟ้องแม่ บอกป้อบอกแม่ เปิ้นบ่ใจ้ป้องเอานะ เป๋นตามันนะเนาะ ฮ้าย น่ะ ครูบ่ได้เอาไม้แส้เฆี่ยนหัวมันนะ เฮ้อ มันบ่ดีโล ปิ้นว่าอย่างอี้ลอ บ่าเดี่ยวนี้บ่ได้นะโยม ปะโถ บ่ได้เด็ดขาดโยมเหย จะไปเยียะอะหยังนี่บ่ได้เลย ลูกต้านหลานเธอตังหลาย บ่ได้ บ่ฮู้ว่าอาตมาอาจจะเป๋นคนโบราณ โบราณหัว โบราณบ่ตันสมัย แต่อาตมาก็หันใจ๋ตึงสองฝ่ายนะ ลูกใผก็ใจ๋มันเนาะ ลูกหลานใผใจ๋มัน แต่ว่าก็หมู่เฮาบ่ใจ้กา ตี้โดนไม้แส้ครู แล้วเฮามายืนอยู่เนี่ย กู้วันเนี่ย เฮาได้ดีก็เพราะครูบาอาจ๋ารย์เอาไม้แส้หวด ลูกหลานคนไหนตี้เปิ้นดีมีอย่างกา ครูจะเอาไม้แส้หวดอะ ญาติโยม มันฮ้ายนั่นกา เปิ้นเลยกำลาบ ป้อแม่เฮาก็เหมือนกั๋นเนาะ สมัยแต่ก่อนอาตมายังโดนหญ้าคัดอยู่เนี่ย เปิ้นเอาหญ้าคัดนี่มาฟาด จ๋ำได้นะ หญ้าคัดมันฮ้ายนักนะ เอาหญ้าคัดลกออกมาฟาด มันคัด มันคัดก็คือคัดคอเปิ้นนะ ไห้คัด อย่างเงี้ยเป๋นต้น เฮาผ่านมาหมด เฮาก็บ่ต๋ายแล้วโยม เป๋นดีมีห้างกั๋นจ๋นทุกๆ วันเนี่ย มาเป๋นตุ๊เจ้าสอนโยมกั๋นเนี่ย ก็เพราะว่าไม้แส้ครูนะ ไม้แส้ป้อแม่ แต่ว่าอะหยังก็ต๋ามนะ ยิ่งบ่าเดี่ยวเนี่ย ถ้าว่าลงโทษเนี่ย ก็ต้องลงโทษต๋ามโทษานุโทษ ยิ่งบ่มีไม้แส้เนี่ย โอ้ ละอ่อนค่อนข้างตี้จะรุนแรงปอสมควรบ่าเดี่ยว ทั้งนี้และทั้งนั้นอาตมาก็บ่ได้สนับสนุนในเรื่องของไม้แส้แบบเต็มๆ 100% โดยหื้ออำนาจครูบาอาจ๋ารย์เต็มที่สุด บ่ใจ้อย่างนั้น แต่ว่าครูบาอาจ๋ารย์เองก็ต้องมีก๋านลงโทษตี้ปอสมควร คือสมเหตุสมผล สมกับตี้จะต้องเฆี่ยนตี๋ บ่ใจ้เฆี่ยนด้วยอารมณ์นะ ครูบางคนเนี่ยเฆี่ยนด้วยอารมณ์ เอาความเกลียดความโขด เอาเรื่องงานอย่างอื่นมาผสม และคนตี้ตกเป๋นเหยื่อนั่นก็คือลูกศิษย์ตั๋วเก่าอย่างเงี้ย อันนี้บ่ยุติธรรม ขณะเดียวกั๋น โอ้โห อะหยังก็โอไปเหียหมด เข้าทำนองว่าพ่อแม่รังแกฉัน พ่อแม่รังแกฉันอย่างหือ ก็คือว่าป๊องเอาลูกตั๋วเก่าอะ ลูกตั๋วเก่าถูกหมดทุกอย่าง ครูบาอาจ๋ารย์อย่างบ่ดี ใผจะมาว่าหื้อบ่ได้ แล้ววันหน้าละอ่อนน่ะ บ่ฮู้จักกำว่าความอดทน บ่ฮู้จักกำว่ายับยั้งชั่งใจ๋ บ่ฮู้จักกำว่าปอ บ่ฮู้จักกำว่ารอก่อน อะหยังบ่ได้ดังใจ๋ จกมีด จกพร้า จกปืน บ่าเดี่ยวมันมีหื้อหันแล้วลอโยม ย้อนไปเมื่อ 10 กว่าปี๋บ่เมินเนี่ย เฮาปฏิเสธ ละอ่อนปฏิเสธในเรื่องไม้แส้ บ่าเดี่ยวเป๋นใดอะ หันสังคมเป๋นอย่างใดกั๋นนะญาติโยม มันมีผลนะฮะ ฉะนั้นแล้วเนี่ย อาตมาก่ำลังบอกหื้อหมู่เฮาว่า อะหยังก็ต๋ามแต่เต๊อะ ถ้ามันมอกปอดีมัชฌิมาปฏิปทา แน่นอนตี้สุด ธรรมะของพุทธเจ้าไม้แส้เนี่ย ข้างนึ่ง มือคนเฮาข้างนึ่งก๋ำไม้แส้ ข้างนึ่งก๋ำขนม เปรียบเทียบนะ ครูก็ดี ป้อแม่ก็ดี ยามตี้มันฮ้ายลำไป เอาไม้แส้แต๊บมัน มันไห้มา ปลอบประโลมเอาขนมหื้อมัน ยามตี้มันทำดีชื่นชมมัน ยามตี้มันทำบ่ดีตำหนิมัน เอาต๋อนตี้นั้นน่ะ ต๋อนมันทำผิดนั่นน่ะ ตี๋เหล็ก เหล็กจะได้รูปดีต้องตี๋ยามเหล็กฮ้อน ละอ่อนจะดีบ่ดีต้องยามตี้มันทำผิดพลาด จี๊หื้อหันตั๊ดหั้น บ่ใจ้ว่าผ่านมาเป๋น 4-5 วัน 6 วัน แล้วว่าหื้อละอ่อนมันก็บ่สำนึกผิด อันนี้ฝากหื้อญาติโยมหมู่เฮาตวย ถ้าเฮาฮักลูกฮักเต้าฮักหลาน ก็ต้องพยายามดูแลนะ ยาวมาเถิงเรื่องนี้ตวย และดูแลในเรื่องของก๋านตี้ละอ่อนเนี่ย เป๋นละอ่อนตี้ไร้เดียงสา บ่ฮู้อีโหน่อีเหน่ บ่ฮู้เรื่องราวหยังสักอย่าง เฮาจะต้องดูแลนะ ผ่อกอยมันเอาหยังใส่ปาก มันเอาหยังเล่น มันเป๋นของมีดมีคมก็ต้องผ่อหื้อดีเนาะ อันนี้ก็ฝากญาติโยมเฮาต้านตังหลายไว้ตวยเนาะ ต่อมาเรื่องเครียดๆ หลายเรื่องแล้วเนาะ เอาเรื่องนี้แถมหื้อกั๋นละกั๋น โอ้ เวลานี่มันเวยแต๊ อู้กั๋นม่วนญาติโยมช่วงตี้สองเนี่ย อ่ะ เอาเรื่องนี้พ่อง วันนี้วันตี้ 16 วันหยังโยม ก็หวยออกนั่นก่ะ อ่ะ แล้วหวยออกมันเกี่ยวหยังกับธรรมะ เออ มันเกี่ยว เดี๋ยวจะหื้อฟัง จากหนังสือพิมพ์เดลินิวส์ วันพุธตี้ 16 ธันวาคม 2563 วันหวยออก เวลา 19 นาฬิกา 30 นาที ข่าวเนี้ย หรือว่าทุ่มเกิ่ง พนักงานสาวเทศบาลปะสตางค์หล่น จากนั้นตั๋วเก่าก็เปียสตางค์นั้น แล้วก็เอาสตางค์นั้นไปซื้อเลขต๊าย เฮงได้ 12 ล้าน ธัมโมสังโฆ เฮเต๊อะ อย่ามาโจคดีแต่ว่าโยมนะ ดวงคนมันจะรวยอะ พนักงานสาวเทศบาลก่ำลังปอกบ้านปิ๊กบ้าน ปิ๊กบ้านปอกเฮือนละ เออ จะปิ๊กแล้วเนี่ยตั๋ว เออ ไปไหนปิ๊กบ้านละ เออ ปิ๊กละ โชคดี บ๊ายบาย ระหว่างตางนั้นก็เป๋นว่า เฮ้ย อันนี้สตางค์นี่ ใผเอามาตกนี่ เลยวอกเลยแวก บ่มีเจ้าของเนาะ เออ จะเอาไว้ไหนก็ไว้บ่ได้ เจ้าของก็บ่มี ดักปิ้งวิ่งวอย ก็เลยเปียสตางค์นั้นเป๋นแบงค์ซาว หล่นก๋างถนน ก็เลยเก็บมาแล้วก็รวบรวมสตางค์ของตั๋วเก่าตวยไปซื้อเลขตายแบงค์ เออ แบงค์นี้มันเลขตายนี่นะ หันก่อ เฮงว่ะ ถูกรางวัลตี้นึ่งจ๋ำนวนสองใบ ฮับเลขเถิง 12 ล้าน โอ้ ธัมโมสังโฆ เฮ็ดเต๊อะ เวลา 16 นาฬิกา 40 นาที ของวันตี้ 16 ธันวาคม คือวันเนี้ย ผู้สื่อข่าวรายงานเฟซบุ๊กจื้อว่าประพันธ์ แสงมาร ได้โพสต์ภาพพร้อมกับข้อความระบุว่า พนักงานสาวเทศบาลดวงเฮง ถูกรางวัลตี้นึ่งสองใบ ฮับไปแล้ว 12 ล้าน จะก่ำลังเดินตางจะปิ๊กปอกบ้าน ก็ปะแบงค์ซาวมันหล่นอยู่ก๋างถนน ล้างมาล้างก็ได้เก็บขึ้นมา แล้วก็เอาไป เอาเลขตายของแบงค์ซาวเนี่ย ผ่อแล้วมันเลขอะหยังนี่นะ เอาไปซื้อ แล้วก็ไปซื้อแถวๆ พระประแดง โดยเจ้าตั๋วหรือว่าคนตี้ถูกหวยเนี่ย ก็ได้นำเอาลอตเตอรี่ไปลงบันทึกประจ๋ำไว้เป๋นหลักฐาน กับตางเจ้าหน้าตี้ตำรวจสถานีตำรวจภูธรพระประแดง จังหวัดสมุทรปราการ ทั้งนี้และทั้งนั้นก็ได้มีคนเข้ามาแสดงกำกึ๊ดกำหันยินดีปรีดาเป๋นจ๋ำนวนนัก โอ้ ยินดีตวยเน่อ โจคดีนะ ต่างคนบอกว่าดวงดีนัก บุญหล่นทับพ่อง โจคเข้าข้างพ่อง ของเฮายังบ่มี ไปเปรียบเทียบกับเปิ้นน่ะเมาะ สอบถามไปตังนางสาววาสนา คนตี้ถูกหวยเนี่ย ปะสตางค์ตกก็บอกว่า เมื่อเจ๊านะ ตี้กาดพระประแดง ขออภัยตวย นางสาววาสนานี่หมายถึงคนตี้ได้สอบถามเนาะ เฮาถามไป หมายถึงว่าคนตี้เป๋นนักข่าวไปถาม ขออภัยตวยนะ นางสาววาสนาเล่าว่า เมื่อช่วงเจ๊าตี้ตลาดพระประแดงก็ได้มีแม่ญิงขี่รถจักรยานมาขายลอตเตอรี่ แล้วก็เป๋นจังหวะตี้มีแม่ญิงคนเนี้ยตี้ถูกหวยเนี่ยได้แบงค์ 20 บาท ก็บ่ฮู้ว่าเป๋นของใผนะ ปิวตกมาตี้ถนน ก็เลย เฮ้อ อันนี้สตางค์ใผนี่นะ จากก๋านเล่านั้นก็ได้เอาสตางค์นั้นพร้อมกับสตางค์ของตั๋วเก่า ไปซื้อหวยตี้แม่ก๊า เอาเลขตายของธนบัตรหรือสตางค์นะ เป๋นเลข 303 ก็เลยไปผ่อตี้แผงมีก็มี 303 เออ ข้าเจ้าเอาเบอร์นี้ เอา 303 เอาสองใบเจ้า บ่เอาแหมใบก็ เออ บ่เอาละ ปอละ มีสตางค์ไหมอะ นะ ก็ซึ่งว่าเป๋นหวยชุดนะ กระทั่งว่าเมื่อเวลา 16 นาฬิกา หรือว่า 4 โมงแลงนะ ก็เจ้าตั๋วหรือว่าคนตี้ถูกหวยเนี่ย ก็ได้เดินทางผ่านสำนักงานตี้ทำงาน เป๋นจังหวะตี้มีก๋านประกาศรางวัลพอดี เลขรางวัลตี้หนึ่ง เลขตี้ออก ตื๊ดๆ แต๊ด ก็ฟังผ่อนะ แล้วก็มีเปื้อนพนักงานเนี่ย ก็ปากั๋นผ่อตวยตางทีวี เป๋นช่วงจังหวะตี้ประกาศรางวัลตี้หนึ่งพอดิบพอดี มีเลขตาย 303 ตัดกับตี้ตั๋วเก่าซื้อมาเมื่อเจ๊านี้ เอ๊ะ ก็ยังบ่แน่ใจ๋ตวยก็ ตั๋วเก่าจะได้อะหยัง 303 เนี่ยเนาะ รางวัลใดก่อ ก็ได้หยิบเอาลอตเตอรี่ หรือว่าหวยใบเนี้ยตี้ซื้อมา มาผ่อ ปรากฏว่าถูกรางวัลตี้หนึ่ง ผ่อแล้วผ่อแหมนะ ถูกรางวัลตี้หนึ่งถึงสองใบ จังหวะนั้นก็ดีใจ๋กระโดดโลดเต้นนะ หุยขึ้นมา โอ้ ดีใจ๋ล้ำ ดีใจ๋ล้ำ รวยแล้ว รวยแล้วนะ คนตังหลายตังนั้นก็แตกตื่นกั๋น โอ้ อันนี้คงถูกหวย จากนั้นก็เลยหยิบโทรศัพท์โทรไปหา อี่แม่ ข้าเจ้า ข้าเจ้าถูกหวย ข้าเจ้าถูกหวย ว่าอย่างนั้น คนตังหลายก็แตกตื่น เออ เศรษฐินีคนใหม่เกิดขึ้นแล้ว เอ๊ะเนาะ เอาเรื่องเบาๆ มาอู้ศรัทธาญาติโยมฟัง ถามว่ามันเป๋นธรรมะตั๊ดไหน เป๋นธรรมะหมดโยม ความหมายก็คือว่าอี้ ตี้หันก่อตี้ตะกี้อู้เถิงฟังว่า มีคนเข้าไปเม้นหรือว่าไปแสดงกำกึ๊ดกำหันว่าโจคดีโจคเข้าข้าง น้อยใจ๋ว่าตั๋วเก่ายังบ่มีโจคพ่อง เอ๊ะนะ อันนี้อะ ญาติโยมตังหลาย บ่ต้องไปข่อยเปิ้นอะ มันเป๋นบุญเก่าปางหลัง ฟังหื้อดีนะญาติโยม มันเป๋นบุญเก่าปางหลังของโยมแม่ญิงคนเนี้ย คือคนเฮาเนี่ยทำบุญมาอย่างใดมันได้อย่างนั้นเหรอ ทำบาปอย่างใดก็ได้อย่างนั้น กรณีนี้เปิ้นฮ้องว่าทำบุญมาดี อาจจะไปปะบ่อบุญ คือไปปะกับพระสงฆ์องค์เจ้าตี้เป๋นพระสุปฏิปันโน หรือไปปะพระสงฆ์องค์เจ้ากลุ่มใดกลุ่มนึ่งก็แล้วแต่ นะ ถวายตานเปิ้น ด้วยผลบุญ นะ ตี้ตั๋วเก่าอาจจะทำ 10 ทำ 20 ทำบ่นัก อาจจะได้ตักทำบุญตักบาตร แต่ว่าพระสงฆ์องค์เจ้าเหล่านั้นเนี่ยเป๋นบ่อบุญ คือมีศีลบริสุทธิ์ เป๋นตุ๊เจ้าทรงสมาธิอันดี มีปัญญาอันแก่กล้า ก็เป๋นเหตุเป๋นปัจจัยหื้อตั๋วเก่านั้น แม้ว่าจะตานด้วยเงินจ๋ำนวนบ่เต้าใดนะ หรือว่ากับข้าวกับป๋าบ่หลาย แต่ทำด้วยความศรัทธาแฮงกล้า สาธุผาถนาบุญ จะผาถนาหรือไม่ก็ต๋าม หลังจากตี้ต้วนเตียวในวัฏสงสาร ผลบุญผลกรรมเหล่านั้นเนี่ย ก็ไล่ติดต๋ามหลามตวยมาปะกับโยมคนนี้ แน่นอนเลยว่าโยมคนเนี้ย กรรมนะมันจะเซาะหาว่าโยมคนเนี้ยจะมีเหตุอันใดตี้ตั๋วเก่าจะต้องได้พ่อง คือได้เงิน 12 ล้านเนี่ยนะ นึ่ง กรรมนั้นจะต้องผ่อแล้วว่า เออ น้องนี่มันมีป้อแม่รวยก่อ ถ้ามีป้อแม่รวย ป้อแม่จะโอนทรัพย์สินเป๋นเงินจ๋ำนวน 12 ล้านหื้อ อี้นะ หรือสอง เป๋นพนักงานดีเด่นก่อ นะ เจ้านายเนี่ยโปรดปรานก่อ นะ หรือว่าจะทำอย่างใดเป๋น อาจจะได้โจคดี แล้วก็จับสลากขึ้นมา นะ ในบริษัทนั้นก็โจคดีได้เงิน 12 ล้าน หรือว่าได้รถคันนึ่ง นะ หรือว่าหลายคันนะ อย่างก็แล้วแต่ หรืออาจจะได้โดยลักษณะตี้ว่ากระเป๋าตังค์ตก บ่มีคน บ่มีเจ้าของอย่างสักอย่าง ขนาดว่าเอาสตางค์นั้นไปประกาศแล้วเนี่ย คนก็ยังบ่มาเป๋นเจ้าของเลย สุดท้ายก็ปิ๊กมาเป๋นของคนตี้ปะ อย่างอี้ก็อาจจะเป๋นได้ แต่อันเนี้ยมันมีเหตุขึ้นมาว่า โยมคนเนี้ยไปปะใส่สตางค์แบงค์ซาว แล้วก็ไปผ่อเลขตาย 303 ตี้ว่าเนี่ย ก็เลยเกิดมีใจ๋ใค่ซื้อหวย แล้วมันซ้ำไปปะหวยตี้มี 303 เลขตาย แล้วซื้อมาสองใบ แล้วก็ถูกหวยนั่นก่ะ หวยนี่นะโยม เฮาอู้กั๋นเป๋นภาษาจาวบ้านว่าดวง ดวงมันก่ะ ดวงดี ดวงบ่ดี ตี้จริงแล้วเนี่ย เรื่องดวงดีดวงบ่ดีเนี่ย มันเป๋นเรื่องของผลบุญผลกรรมตี้เฮาได้เยียะในอดีตมา เอาเต๊อะ ถ้าโยมบ่ได้ทำบุญมาดีเนี่ย เยียะใดก็ต๋ามเต๊อะโยม โยมตึงบ่ถูกรางวัลตี้นึ่ง คนบางคนซื้อแล้วซื้อแหมเนี่ยนะโยมเหย มันตึงบ่ถูกเหย แต่ไอ้คนบางคนซื้อบ่นัก ซื้อบ่หลาย สองตั๋ว สามตั๋วก็ได้ บางคนได้แผวๆ รางวัลตี้สามตี้สองก็มี บางคนก็เกยถูกรางวัลตี้นึ่งก็มี อย่างเงี้ย เออ เนี่ย เปิ้นว่าแข่งบุญแข่งวาสนามันแข่งบ่ได้ แข่งเรือแข่งพายแข่งได้ แม่นก่อคนเฮาอะ ฉะนั้นแล้วมันบ่ได้เกิดขึ้นโดยความบังเอิญนะโยม ก๋านถูกหวย ก๋านได้ทรัพย์สินเงินทอง ทุกสิ่งทุกอย่างล้วนแล้วแต่ผลแห่งกรรมส่งผลมาจับเวลานั้นพอดิบพอดี แล้วเฮาจะฮู้ได้ใดว่าผลบุญจะส่งหื้อเฮาในติ๊ดหน้า เฮาจะได้ฟั่งซื้อไอ้แหม 16 วันหน้าอี้ตะเนาะ เฮาจะได้ฟั่งไปซื้อหวยมาสักชุดนึ่ง แล้วเฮาจะถูกรางวัลตี้นึ่ง มันฮู้บ่ได้โยม ผลกรรมเนี่ย พุทธเจ้าว่ามันเป๋นเรื่องอจินไตย อจินไตยคือสิ่งตี้บ่ควรจะกึ๊ดว่ามันคืออะหยัง หรือว่ามันเป๋นสิ่งตี้จะต้องเป๋นแบบนี้ แบบนี้ แบบนี้ มันเป๋นเรื่องตี้เกินกว่าวิสัยของมนุษย์คนเฮา ปกติธรรมดาจะฮับฮู้ได้ นึ่งในจ๋ำนวนนั้นก็คือเรื่องผลของกรรมเนี่ย พุทธเจ้าตรัสไว้ ฉะนั้นแล้วมันจะมาเถิงเวลาไหน ล้างมันได้มันตึงได้ ล้างบ่ได้มันก็ตึงบ่ได้ ขนาดเปิ้นว่าเลขหวยเด็ด พอไปซื้อละปากั๋นซื้อ ซื้อ ซื้อ มีเหตุหื้อตั๋วเก่าลืมเหียอะ หรือว่าเอาใบหาง ใบลอตเตอรี่เนี่ยไปหายเหียอะ ก็มีเหตุตี้จะต้องเยียะหื้อตั๋วเก่านั้นบ่ได้สักกำเนาะ มันมีเหตุมีปัจจัยโยม บทมันจะได้ก็อย่างโยมเนี่ย พอไปซื้อสองใบได้เถิง 12 ล้านเนี่ย อันนั้นแล้วโยม บุญเป๋นตี้เปิ้งของเฮาตึงจาตินี้และจาติหน้า ตี้อู้มาตึงหมด อาตมาบ่มีเจตนาหื้อโยมเนี่ยไปเอาใจ๋ไปใส่หรือมั่วก๋านพนัน แต่จี๊หื้อหันว่า จาใดโยมเนี่ยเถิงต้องถูกหวย 12 ล้าน แล้วเฮายังบ่ถูกอี้นะ เพราะว่ามันเป๋นเรื่องของบุญ เป๋นเรื่องของกุศล เป๋นเรื่องของก๋านสร้างเหตุ สร้างเหตุนั้นมันมีเหตุหลายอย่าง นึ่ง นะ คือตั๋วบุคคลผู้ตี้หื้อตาน อย่างโยมอะมีศีลดีก่อ เออ ศีลห้าข้าเจ้ายังบ่มี เออ อันนั้นอะ ผลกรรมตี้แตนตี้จะได้ 12 ล้าน มันอาจจะได้แค่ล้าน 2 ล้าน 3 ล้าน หรือรางวัลตี้สอง ตี้สาม ตี้สี่ไป มันมีผลนะโยม นั่นน่ะเปิ้นเลยหื้อเฮามีศีลบริสุทธิ์ เพราะอะหยัง นึ่ง บุคคลผู้ตี้หื้อตานมีศีลบริสุทธิ์ สอง เจตนาของผู้ตี้จะหื้อตานนั้นน่ะ มีเจตนาอันแฮงกล้า และเจตนานั้นต้องเป๋นไปสามก๋าน คือก่อนให้มีใจ๋ดี ขณะให้ยังใจ๋ให้ปีติอิ่มเอมใจ๋ หลังให้มีจิตใจ๋ตี้ชื่นบาน บ่มีความกิ๋นแหนงแคลงใจ๋ อันนี้อย่างตี้สองคือเจตนา อย่างตี้สามก็คือ วัตถุตี้เฮาจะหื้อตานต้องบริสุทธิ์ คือหมายความว่าเฮาบ่ได้ไปลักไปจก บ่นำแก้วนะ ปลูกบ้านเปิ้นแต่ยอดมันมาบ้านเฮา ลักเด็ดเอา อี้นะ ขึ้นตังฮั้วตังเฮือเนี่ย เออ ผลบุญมันก็จะได้อะ มันจะไปเป๋นเต็มนดเต็มเม็ดเต็มหน่วยได้อย่างใด มันก็เผลอๆ อาจจะบ่ได้นะ เพราะว่าตั๋วเก่าได้มาโดยบ่ชอบธรรม ไปลักไปจกเปิ้น แล้วเอามาบริจาคตานเนี่ย อันนี้ก็ลักษณะคล้ายๆ โรบินฮูด ผลบุญมันก็บ่เกิด หรือจะเกิดก็เกิดน้อยเต็มทีนะ แล้วก็ข้อตี้สี่ก็คือว่าผู้ตี้ฮับตานนั้นเป๋นภิกษุผู้ตี้มีศีลบริสุทธิ์ ทรงฌานสมาบัติ และเป๋นผู้มีปัญญาอันนัก ยิ่งเป๋นพระอริยเจ้าจั้นโสดาบัน สกทา อนาคา อรหันต์ ยิ่งมีอานิสงส์นัก เหนือนักไปกว่านั้นคือบ่จ๋ำเพาะเจาะจงตุ๊เจ้าพระเณรรูปใดรูปนึ่ง ต๋นใดต๋นนึ่ง สาธกยกตั๋วอย่างง่ายๆ หมู่เฮาจั้งมีแม่นก่อ เอาขันข้าวอะเข้าไปในวัด ตุ๊ลุงอยู่ก่อ ตุ๊ปี้อยู่ก่อ เจ้าอาวาสอยู่ก่อ เออ เจ้าอาวาส ตุ๊ปี้ ตุ๊ลุงบ่อยู่ ไปตี้อื่นเหีย เออ อันกูบ่ตานแล้ว หื้อกูเอามารอหื้อตุ๊ลุงมาก่อน อย่า ก็มันตานจ๋ำเพาะเจาะจงเฉพาะต๋นตั๋ว แม่นเฮาเปิงใจ๋ ก็เจ้าภาพเปิงใจ๋ใค่ได้เปิ้น แต่ผลบุญมันมีน้อยโยม แตนตี้จะได้ 12 ล้าน โยมจะได้เหียสักเต้าใดอะ 30,000 อี้นี้ เอา อันนี้อู้ต๋ามหลักนะ บ่ใจ้ว่ามั่วในเรื่องของก๋านพนันนะ แต่ยกตั๋วอย่างหื้อฟังอะ เออ ไหนๆ ก็ยกขันข้าวมาละ เออ ดีละ ตุ๊ลุงบ่อยู่ บ่เป๋นหยัง สาธุ ต๋นนอกเปิ้นติดธุระ อันนี้ต๋นใดมาฮับก็ได้ เอาต๋นนี้มาฮับก็ได้เนาะ เป๋นตั๋วแตน เพราะเปิ้นเตื้อไปฉันไปกิ๋นตวยกั๋นนะเนาะ เอี้ย มันจะได้อานิสงส์ ยิ่งตุ๊เจ้าเนี่ยมีศีลาจริยวัตรดีกั๋น ปฏิบัติดี ปฏิบัติชอบ ก็ยิ่งเป๋นเหตุเยียะหื้อเฮาได้คูณผลบุญเข้าไปแหม เจตนาเฮาแฮงก็ได้แหม ศีลเฮาแฮง ศีลเปิ้นดีแหม ก็ยิ่งดีเข้าไปแหม นี่มันมีเหตุปัจจัยอย่างเอี้ยโยม มันถึงได้ 12 ล้านไง เออ แล้วก็มันจะลดหลั่นกั๋นลงมาก็ว่ากั๋นไปต๋ามเหตุนั่นนะ ถึงสี่อย่างนะเนาะ แตนตี้เจตนาดี เออ เจตนาครั้งแรก โอ้ ตั้งอกตั้งใจ๋ ตุ๊ปี้บ่อยู่ ตุ๊ลุงบ่อยู่ ตุ๊เณรก็ได้ มาฮับ อี้นะ เสร็จเรียบร้อย พอ เออ นะ คณะหื้อก็สาธุ ปีติอิ่มเอมเจม เปรมใจ๋ หยาดน้ำหมายตานดี เออ ฮู้แหมกำนึ่ง เออ เณรน้อยหัวขี้โคกนั่นไปล่นแวดวิหารนั่นน่ะ อู้ กูจังนี่บ่โธ่ ฮู้อี้นี่กูบ่ตานนึ่งดี เออ กิ๋นแหนงแคลงใจ๋ไปหั้นแหละ ก๋ายเป๋นว่าเจตนาเฮามันบ่เต็มตี้ มันก็หย่อนลงมา ผลบุญนั้นแตนตี้ 12 ล้าน เหลือล้านเดียว เนี่ย เหลือ 3 ล้านเนี่ย เหลือ 500,000 เนี่ยโยม มันมีเหตุนะโยมเหย เพราะฉะนั้นเนี่ย อย่างแล้วทำหื้อมันเต็มตี้ ทำหื้อมันดี ผ่อตุ๊เจ้าพระเณรเลือกได้โยม ปฏิบัติดี ปฏิบัติชอบ หรือเฮาบ่ฮู้เปิ้นก็บ่เป๋นหยัง เฮาตั้งใจ๋ตานแล้ว ขอตานเพื่อสงฆ์ ใจ๋กำอีกแล้ว เพื่อสงฆ์ ต๋นใดก็ได้มาฮับเฮา สังฆตานนะ เฮาหื้อเปิ้นไปหมดเลย ตานไปหมดเลย เออ เป๋นสังฆะ อย่างเนี้ยเป๋นต้น อันนี้เฮาจะได้บุญอานิสงส์นัก ญาติโยมตังหลาย พุทธองค์ถึงได้ตรัสไว้ยกย่องพระสงฆ์ไว้ว่า แม้ว่าจะหื้อตานแก่พระตถาคตรูปเดียว ก็บ่เทียมเต้ากับก๋านหื้อตานนะ แด่พระภิกษุสงฆ์องค์เจ้า โดยมีตถาคตเป๋นประธาน โด เปิ้นยกย่องตุ๊เจ้านะ ว่าเป๋นเนื้อนาบุญของโลก บ่มีเนื้อนาบุญใดเทียมเต้า แม้แต่พุทธเจ้าองค์เดียวก็สู้บ่ได้ สงฆ์สาวกพุทธเจ้าตี้ปฏิบัติดีปฏิบัติชอบสี่รูปเป๋นต้นไปเนี่ย เรียกว่าพุทธเจ้าเนี่ยยังตานหื้อพุทธองค์ แม้เพียงว่าพระองค์เดียวก็สู้บ่ได้นะฮะ ฉะนั้นเวลาคนเหนือเฮากิ๋นเฮาตานเนี่ย ญาติโยมสังเกตก็ว่า ป้อจ๋ารย์ หรือว่าเจ้าภาพเปิ้นจะดากั๋นพระปุ๊ดไว้ตวย อันนี้มีตี้มาตี้ไปนะ บางคนบ่ฮู้เรื่อง มีหยังพระพุทธรูป นั่งอยู่หั้นบ่ได้เป๋นปูนเป๋นทราย บ่ฮู้ว่าเปิ้นมีความหมายเป๋นอย่างใด เปิ้นมีกั๋นพระปุ๊ดนะ เพราะว่ามีพระพุทธเจ้าเป๋นประธาน พร้อมกับสงฆ์สาวกของพุทธเจ้าตี้เปิ้นตานเนี่ยหั้นน่ะ นั่นแหละญาติโยม ตรงกับหลักกำสอนของพุทธเจ้าเป๊ะ นี่คือภูมิปัญญาของคนล้านนา ป้อน้อยป้อหนาน ตุ๊เจ้าพระเณรเปิ้นตี้สืบต่อกั๋นมา คนบ่ฮู้อวดฮู้ลอ เป๋นหยังหั้นตุ๊เจ้า ผ่อพระปุทธนะ เปิ้นนิพพานไปแล้ว ไปสู่เมืองนิพพานแล้ว มาตั้งพระปุทธไว้หยัง บ่ฮู้แต๊ จะไปดูถูกภูมิปัญญาของครูบาอาจ๋ารย์ ของนักปราชญ์ราชบัณฑิต ของคนเฒ่าบ่าเก่าล้านนาเฮานะ เปิ้นเน็ตนะโยม อันนี้ต้องยกหื้อเปิ้น เอาละ เรื่องนี้ก็เลยจบลงไป ปี้น้องศรัทธาญาติโยม เรื่องบุญเรื่องกุศลเนาะ ฉะนั้นเดี๋ยวพักกำน้อยเดียวนะญาติโยมตังหลายนะ ก็เดี๋ยวเข้าสู่ช่วงตี้สาม โทรศัพท์สนั่นปั่นปื๊น เหลือเวลาแหม 20 นาทีเนาะ เดี๋ยวเวลาน้อยเดียวนะญาติโยมเนาะ เกียมกั๋นเนาะ 083